135। 90,000 দিলে আপনারে দিলাই। ভাই, এর উপরে দাম ওর ভাই। দিলাও ভাই, ও তো ভাই, বাজারো তো গরু আর গরু আছে, ভাই, দিলেও এখন খারাপ। গরুটা। না ভাই, গরু না ভাই। আরো দিমু নি 1000। ইটা অইতো না ভাই। কিতা করুম ভাই, তাইন দিরা না। 91,000 মতো কইলাম, দিরা না। কিতা করুম আর? না, অইতো না, আইও, দেখিয়া বাজার করো ভাই, বাজার করিয়া বাজার তো করলাম ভাই। 1 লাখ, 1 লাখ। দাম ও চলে, আছইন এখনো কইছইন না, দেখা যাক কত কইন। দাম কিতা মনে হয়? বেশি না? 75, 75। তাইন তো একটা দাম কইছইন। বেশি নায়, বেশি নায়, এটা তো আপনার মনে করো বাজারর লগে তাইন মিলাইয়াও দাম কইরা। অখন আপনার যেভাবে পুষায় আপনার বাজেটে গিয়া, আপনে ওভাবে আলোচনা করবা। সম্ভব অইলে তাইন দিবা, সম্ভব অয় না দিতো। ভাই, চাইরাম তো 110, না 95 দাম অয়। দিয়ে নে ওরা 95 দাম অইছে, এক বেচার খেয়াল। এটা 135 অইলে বেচমু। দাম অইছে নি? অইছে। কত দাম অইছে? 30। 30। লাস্ট কত অইলে ছাড়বা? একবারে 35। দাম তো আপনার 65 চাইরাম। 65? জি, জি। কম কত? একবারে 60। হ্যাঁ? একবারে 60। বেচতা নি? কত, কত? 90,000। 90? জি। কত পর্যন্ত দাম অইছে? 55, 65 পর্যন্ত দাম অইছে। একবারে 75 অইছিল। দাম 75,000, 77 দাম অইছে। দাম পাই না তে বাড়িত যাইমুগি। আর সামনে বছর বেচলে ছয়টা দাঁত, দাঁত পাইতে আরো উঁচু অইযিবো। ভাই, 95 বেচতাম, দাম 85 চলে। দেখি দেনে, ইনশাল্লাহ আগামী দিনও দেখি। আজকে তো আল্লাহর হাওলা, যদিও কিসমতো থাকে তে বেচিলিমু, না বেচতে পারলে আমার গরুর সমস্যা নাই। কয় দাঁত? দুই দাঁত। কিনে আনছেন নি? না, গরু আমার বেচতাম। কত বেচতা? 170 চাইরাম। দাম অইছে নি? দাম অর। কত অইছে? 31, 35 ওলা দাম অর। ভাই বেচতা নি? ও ভাই, ভাই বেচতা। কত চাইরা দাম? দাম চাইরাম 1 লাখ 20 হাজার। 1 লাখ 20। জি। আপনার? 1 লাখ 30। 1 লাখ 30। আপনে কতটুকু আপনার মানে যারবো, আর অইলে তো আলহামদুলিল্লাহ আপনারে দিমু, আমি বেচার লাগি আনছি তো। আপনে দাম কইতে অইবো না নি? আমি তো দাম কইছি 180। ও, বেচতা নি না কিনছইন? বেচতাম, বেচতাম। কত? কত বেচতা? 2 লাখ, 2 লাখ। ও চাচা, কত বেচতা? 1.5 লাখ, 1.5 লাখ, 1.5 লাখ। মালিকুন নিষেধ কওয়া অইতো না। কত বেচতা? 135। আপনারা কত কইরা? আমরা কইছি না ভাই, ও আইছি, দাম জানছি। ভাই রে, এখনো কইতো না দাম। কিতা বলো, বেশি না কম? লাগের না তো বেশি বেশি। ও ভাই, কত বেচতা? কত বেচতা? বেচতাম তো ভাই 80। 80। 80। ও ভাই, কত বেচতা? কিনে আনছি, কিনে আনছি। কিনে, কত দিয়ে আনছেন ভাই? সদর উপজেলার শাহী ঈদগাহ খেলার মাঠে এবারের সবচাইতে বড় কোরবানির পশুর হাটে আইন শৃঙ্খলা রক্ষাকারী বাহিনীর পাশাপাশি আমাদের নিজস্ব শক্তিশালী স্বেচ্ছাসেবক।